তে আমি থইয়া দুই তিনজন থাকইন না নি, আমার বায় ধ্যান আছে নি? আমারে আমার মাইজলা চাচায় কইছইন, "উঠোস না রে আলী আহমদ।" আমি কইলাম, "উঠিরাম, উঠিরাম।" আর বাপর জুদাইর কারণে আমি এক ওয়াজো বনো আছলাম। ওয়াজর সিজন আছিল, খবর গেছে যে জলদি আইতায়, বাবায় কিতা কররা। আইয়া পাইছি অবশ্য, এক ফুটা পানি দিতাম পারছি, আর সামান্য দুধ মুখো দিছি। আর আনানাসর কথা মাতাইছলাম যে, "আব্বা, আনানাস নু আনাইলায় সন্ধ্যাবেলা, টাউন থাকি অনেক দূরই, খাইবায় নি?" বুলে, "সকালে খাইমু, ফজরর বাদে খাইমু," কইছে। অউ থই দিছি, আনানাস আর খাইছইন না, বড়া তাহাজ্জুদর টাইমে। তো যাই হোক, আমি লাস্টে উঠিয়ার তো বাঁশ দিয়া দিয়া একেবারে শেষ, কইরা, "উঠি যাও আর উঠি যাও।" আমি কইলাম, "উঠরাম।" উঠরাম কইয়া আর আমি বাপর মায়ায় বুঝু পাইছি না, ইচ্ছা করি নায়, অনিচ্ছাকৃত আমি কাফনর কাপড় হরাইয়া গাইট এগু মারা থাকে না নি মাথার অনুভব, গাইট এগু খুলাত গিয়া আর আমি মুখ দেখিলাইছি। কউক্কা সুবহানাল্লাহ। আল্লায় মাফ করতো। আমি তো মিছা মাতিলে গুনাগার অইমু। ও, কিতা কইতাম এখন আর আমি বাস। আমার এক উস্তাদ মারা যাওয়ার পরে এক আল্লার বন্দায় দেখরা, আমার এক উস্তাদ হজরত মৌলানা মনোয়ার হোসেন সাব মরার বাদে তাইন অউ তসবি খুব বেশি পড়িতা ওয়াজো। খাবে দেখইন তাইন অউ হুজুররে দেখছইন। আর দেখরা মদিনার জান্নাতুল বকির আজুবাজুত খানো এক বাগিচার অনু চেয়ারো বইয়া পড়িতরা। এইন জিজ্ঞাসা করলা, "হুজুর, আপনে খানো বনো?" বুলে, "আমি জান্নাতুল ফিরদৌসো বনো।" সুবহানাল্লাহ। আর দেখরা তাইন খাবে, হুজুরে অউ সুবহানাল্লাহ পড়িতরা, আর অউ ফুলর বাগিচার মাধ্যম থাকি প্রতি ফুল, প্রত্যেকটা ফুলর পাতা থাকি অউ আওয়াজ অগু সুবহানাল্লাহ। আইজ দিন পর্যন্ত এই বন্দায় বর্ণনা করতে গিয়া কইন, আইজ দিন পর্যন্ত তান আওয়াজ অগু কানো লাগি রইছে, কউক্কা সুবহানাল্লাহ। এই বন্দায়, আচ্ছা, থাকউক, আমার বিষয় থাকি বোধ করে দিয়াইছি, ভাই অকল, বুজুর্গ অকল। বাড়িত কলো জাতা মারইন নি, পানি আয় নি? অনু আমার হুজুরে আমি আইবার আগে হদিস পড়িছইন, অন্তিম লাশ হদিস পড়িয়া কইছইন, আমিও এক টুকরা মনে কয় পড়িছি, "ওয়া রাজুলুন কালবুহু মুআল্লাকু ফিল মাসাজিদে।" সাত আমল করনেওয়ালা সাত গুরু মানষরে আল্লায় কাইল যেদিন কুনু আশ্রয় থাকতো নায়। "সাবআতুন ইয়াজিল্লুহুমুল্লাহু ফি জিল্লিহি ইয়াউমা লা।" হুজুরে হদিস লম্বা পড়িয়া খানো গিয়া পৌঁছিছইন, মনে কয় অনু পৌঁছি গেছইন। "ওয়া শাব্বুন নাশাআ ফি ইবাদাতি রাব্বিত" গিয়া আর আগেদি যাইতে পারছইন না। আমি গুনাগার অইয়া আজি গেছি, বড় তকলিফ পাইছি, হুজুরে পুরা করতা আছিল কথাখান। আমার ভাই অকল, অনু এক হদিস আছে, লাশ মনে কয়, লম্বা হদিস, "ওয়া রাজুলুন যাকারাল্লাহা খালিয়ান ফাফাজাত আইনাহু।" একটি নদীর দুইটি নালা, তাতে বয় রে জল, সে নদীর দর্শন করে যে হয় রে পাগল। আল্লার নামর প্রেমর মালা গাতো, গাতিয়া দেখবায়, শান্তি আর পাইতায় নায়, আরামর বিছনা ছাড়িয়া কলে কলে, ঘরর আহলে আয়ালর জানি ডিস্টার্ব অয় না, তুমি এশকে দুরুল্লাহ অই যাও, ফানাফিল্লাহ অও, মগর ডাইনবার মানষর জানি কষ্ট অয় না। আল্লার কারণে আল্লাওয়ালা বড়ি বাও, সকল মানষে বড়ি বায়নি খালে আরো বিলে, আল্লার পাগলে বড়ি বায় রাত্র নিশা কালে। সকল মানষে বড়ি বায় জিরো টেপো দিয়া, আল্লার আশিকে বড়ি বায় তার কলবের জিকির দিয়া। ইটা অইলো কি ইনফেরাদি তখলিয়া মাত। কলে কলে উঠিয়া আমার বাজানে জিকির করতে আমরাও বুঝ পাইতাম না, কেউরর কষ্ট অইতো না। আমি একদিন মাতাইছি, "আব্বা, বড় করি পড়িলে তো আমরা উঠি আইলাম অনে।" না করছইন, আর বাদে কটা তার দি কইছইন, আমার বাপর চেহারা, আপনারারে কিতা কইতাম, লাইট শর্মিন্দা, কউক্কা সুবহানাল্লাহ। লক্ষ্মীপুরি হুজুর যেরা দেখছো, লক্ষ্মীপুরি হুজুর যেরা চিনরা, যেরা চিনরা, আমি কবরো থইলাম, থওয়ার বাদে তো আর কুনু মুর্দার মুখ দেখা ঠিক নায়, জায়েজও নায়, জনাজা অইগেছে, খালাস। তে আমি থইয়া দুই তিনজন থাকইন না নি, আমার বায় ধ্যান আছে নি? আমারে আমার মাইজলা চাচায় কইছইন, "উঠোস না রে আলী আহমদ।" আমি কইলাম, "উঠিরাম, উঠিরাম।" আর বাপর জুদাইর কারণে আমি এক ওয়াজো বনো আছলাম। ওয়াজর সিজন আছিল, খবর গেছে যে জলদি আইতায়, বাবায় কিতা কররা। আইয়া পাইছি অবশ্য, এক ফুটা পানি দিতাম পারছি, আর সামান্য দুধ মুখো দিছি। আর আনানাসর কথা মাতাইছলাম যে, "আব্বা, আনানাস নু আনাইলায় সন্ধ্যাবেলা, টাউন থাকি অনেক দূরই, খাইবায় নি?" বুলে, "সকালে খাইমু, ফজরর বাদে খাইমু," কইছে। অউ থই দিছি, আনানাস আর খাইছইন না, বড়া তাহাজ্জুদর টাইমে। তো যাই হোক, আমি লাস্টে উঠিয়ার তো বাঁশ দিয়া দিয়া একেবারে শেষ, কইরা, "উঠি যাও আর উঠি যাও।" আমি কইলাম, "উঠরাম।" উঠরাম কইয়া আর আমি বাপর মায়ায় বুঝু পাইছি না, ইচ্ছা করি নায়, অনিচ্ছাকৃত আমি কাফনর কাপড় হরাইয়া গাইট এগু মারা থাকে না নি মাথার অনুভব, গাইট এগু খুলাত গিয়া আর আমি মুখ দেখিলাইছি। কউক্কা সুবহানাল্লাহ। আল্লায় মাফ করতো। আমি তো মিছা মাতিলে গুনাগার অইমু। ও, কিতা কইতাম এখন আর আমি ভাষা দি তুকাইয়া পাইয়ার না, দেখি আমার বাপ নাই। বাপরে যে হুতাইলাম, আমার বাপর জনাজার নমাজ কিছু ওভার অইছে টাইম। তো মৌলানা আনোয়ার সাবে কইছইন, এইন হজরত শেখুল ইসলাম সাবর খলিফা, তো কইছইন যে, "জনাজা বাদে পড়িবায় রে, ও মানুষ জাত।" আলী আহমদ মৌলানার বা আলী আহমদ নাম ধরি কইছইন, "বাপর চেহারাখান আরো কতবিল গিয়া দেখো।" এলান করছইন মাইকে, কিছু দেরি অইছে। এত বড় এক আলিমও আছলা, আর হজরত শেখুল ইসলাম সাবর খলিফা, বাসান্দি হুজুররও খলিফা আছলা। তো আমি কবরো আখতা বেশ আখতা মুখ হরাইলিছি, হরাইবার কথা নায় বা, দেখি আমার বাপ না। গড়গড় নাক মুখ বাপর, ইতা কিচ্ছু নাই, কুনতা যেলা টর্চ লাইটে, মানে বড় লাইট দি কেউরে লাইট মারলে চউখ আন্দাইর অইযায়। অলা দেখি এক লাইট আর ইতা নাক মুখ দাড়ি উড়ি দেখা যায় না। আরো কিতার হীরার টুকরা লাখান জলমল জলমল করের, কউক্কা সুবহান। আমি নিজর বর্ণনা করিয়ার, বয়ান করিয়ার। অইছে মানুষ জনাজার নমাজর বাদে দুই হাল অইযায়, ইয়া তো চেহারা মলিন অইযিবো বাদ অইলে, আর নায় ফর্সা অইযিবো ভাই অকল। আমি দেখলাম অউ রাইত খাবে দেখি আমার বাজানরে আল্লায় যে জন্নতুল ফিরদৌসো জাগা দিলাইছইন অউ রাইত। একটা মিসওয়াক এত কালা আমার আইজ দিন পর্যন্ত, যদি আল্লায় মায়া করইন আর আল্লায় দয়া করইন। আমার বাপে কইছইন আল্লার বাড়িত খিলাফত অইয়া, আমি কইছলাম, "বাবা, আমি যাইমু নি?" বুলে, "অয়, আমি দোয়া করি আইছি, যাইবায়, আমার বাইচ্চাইন্তরে আল্লায় নিবা, আল্লায় তুমারে হনুর বাসিন্দার বানাইবা।" আমি দোয়া করছি, আপনারার দোয়ায় আমারে বছর আল্লায় কয়েকবার নেইন। আমি কয়েকবার মানুষ লইয়া মুআল্লিমুল হুজ্জাজ হিসাবে যাই। যদি আল্লায় দয়া করইন আর মায়া করইন, তে দেখতাম আর বাপরে মাতাইতাম বুলে, অউ মিসওয়াক অগু দেখলাম, আল্লায় দেখাইবা। সুন্দর মিসওয়াক দি, আমি কইলাম, "কিতা করতায়?" বুলে, "নমাজ পড়িতাম।" মাইরে দেখছি বাউবাজুর ফুরকির ঘাটো। আমি কইলাম, "আব্বা, আব্বা, আপনে মারা গেছইন, তে এখন মিসওয়াক করি, ইতার তো নমাজ নাই।" বুলে, "না আব্বা, এখন জন্নতুল ফিরদৌস, আমার যে অভ্যাস, অভ্যাস হিসাবে অজু করিয়া গিয়া জন্নতুল ফিরদৌসো ঢুকিমু।" সুবহানাল্লাহ। আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ, کیا مزیدار نام ہے। আস্তা বাংলাদেশো আমি এই ঘটনাটা বর্ণনা করছি না, জানি না আইজ আখতা কিতা লাগি যেহেন আইলো আর কইলিছি, ই জাগায় আমারে কিতা ডাকিয়া একটা মেসেজ দের, ভালা লাগের। আল্লাহ, আল্লাহ, کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ আল্লাহ আল্লাহ নামটি সুন্দর, ও ভাই, আল্লাহ আল্লাহ নামটি সুন্দর, জগতে জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ। অতবার গিয়া হারলাম হিসাবর বাহিরা, 2009 থাকি বেজান যাইয়ার, এর বাদেও নাম লওয়ার বাদে বুঝা যায় মনে হয় আর জীবনে গেছি না, অলা একটা জুদাইর কারণে অলা একটা আবেগিক অইযাই। ইয়া আল্লাহ, মৌলানা বদরুদ্দিন আজমলরে আমি জিকাইছলাম রুকনে এমনির সামনে, ইতা না গেলে আপনারা কইতা পারতা নায় রুকনে এমনি কারে কইন, হজরে আসওয়াদ পাইবার ওকালাত। আমি জিকাইছলাম, "হুজুর, রাইত তাহাজ্জুদর টাইমে, ক্লক টাওয়ার যেগু, শরিকা মক্কার যে বিল্ডিংর ঘড়িআলা যেগু, অগুর 11 নম্বর তালা, আমরার এমপি বদরুদ্দিন সাব, আপনারা টিভি টাভি দেখবা, বড় লড়াই করা ইসলামর কারণে।" বুলে, "আপনে কান্দইন কেনে?" ভাত খাইয়া দেখি কান্দিরা হরমেদি চাইয়া। আপনারা তো আইজকে 40 বছর থাকি ইনুর বাসিন্দা রই গেছে। কইলা, "রে বাবা, চকলেট হুরুতারে খাওয়াইলে লালচ বাড়ে নি?" বুলে, "বাড়ে।" বুলে, "তারা কইন নি আর খাইতাম নায়, যা দিবায় তা। ইখান অইলো বয়তুল্লাহ, ইখানো যা দেখবায় লালচ বাড়ি যায়, যা দেখবায়।" اے طائف کعبہ، اے زائر روضہ، اے ناظر روضہ، اے گنبد خضرا، تسلیمی میری لے جانا دربار نبیا۔ কউক্কা সুবহানাল্লাহ। এই কালা ঘর ইখান যা আমল করবায় হিনু, নমাজ রোজা পড়িয়া যা সওয়াব, একলা খালি খানায়ে কাবার কালা পর্দার বায় বইয়া যুদি চাও আর যারে চকুর পানি ফালাও, এ থাকি বেশি সওয়াব রে ভাই, কও সুবহানাল্লাহ। দিন রাইত ননস্টপ ইবাদত করি যা পুঞ্জি জমাইবায় নামায় বলো, খালি হের পাইলেও বইয়া অউ কালা ঘরর বায় চাইলে তা থাকি বেশি সওয়াব, কও সুবহানাল্লাহ। অউ ইখানর নাম অইলো কাবা। কাবা, কাবা, কাবা। اللہ کیا نام محمد پیارا۔ আর বুলবুলে মদিনারে আমি নিতাম নায় ওয়াজো। আর যুদি নেই তে অইন্যটা গাওয়াইমু। বুলবুলে মদিনায় যেমনে টান দেইন, অউ আমার ডিসপ্লে ভিজি আর নরম অইয়া ইখান গলিয়া, মোমো লাখান এশকে নবীজিত বাদে আমি গলি যাই। আর মানুষ কান্দিয়া গলিয়ালে আর কুন্তা কইতো পারে না, খালি কইবো, একটু দম লও, ওটা কইবো না নি? তে ওলা মানুষ গলিয়ারলে আর শেষ। হাছা হুজুর, হাছা কইয়ার, আমি বাস্তব কইয়ার। বুলবুলে মদিনারে নিলে অইন্যটা চিলচিলে মদিনা গাওয়াইবো। আর বুলবুল কইয়া ইখান তারে গালাইয়া। না, বেজার অইও না, আমি ইতা এশকে নবীজিত মাতিয়ার ভাই অখন। আমরা মাইর ভাষায় চিল্লো কইন, "কার উদ্দায় খাও রে বাফড়া?" কও বড় করি, "কার উদ্দায় খাও রে বাফড়া?" মাশাআল্লাহ। অউ কইয়ার, অউ মাতিয়ার। কার মিরাশে মিরাশদারি টের পাইবা একদিন, ও মুমিন করো রে ইয়াকিন, ভাগ্যর গুণে পাইছো তুমরা মুহাম্মদের দ্বীন। কও সুবহান। ভাগ্য বালা, you can Muslim by the chance। আল্লার কাছে আনা খুজায়, আনা মাঙ্গায়, নবীর উম্মত বানাইয়া দিলাইছইন। তা কি যা চা রে বা, আইবার আগে খালি জুয়ার চাউল, আমরা জুয়ার চাউল কই, সেন্টালায় আসাম খালা খালা ধান যে। খালি জুয়ার কইলে আম্মার, আম্মার মারের। দেও চা বানানেওয়ালা, খাওয়ানেওয়ালা সারা, নারে তকবীর। মাশাআল্লাহ, মাশাআল্লাহ। জন্নতো চা খাইবায় দলা নায়, লাল সুলাইমানি চা, ইয়াদ রাখিও। আর জন্নতর চা রে বাবা রে বাবা। ঠুট কামড় মারি মরি যাইবায় পয়লা, খালি কান্দা যাইবার আগে। আল্লাহ, আমরা জন্নতি চা খাইমু নি? কিতা বুঝো? খাইমু ইনশাআল্লাহ। আনা মাঙ্গায়, আনা খুজায়। যখন জমিনো দিয়া টানে সইজ্জা করিয়ার, ডরাইয়ার, চউখেদি পানি আর ইরি ইরি বিন্নাস অকলে উঠিয়া, কলবেরি জঙ্গার কেটে হবে পরিষ্কার। তোমার কলবেরি যত জঙ্গার কেটে হবে পরিষ্কার, আন্দিয়ারা কবর তোমার যাইতে হবে একেলা, আন্দিয়ারা কবর তোমার যাইতে হবে একেলা। দমকলেতে জফ নাম, জফ খালি হর মুদাম। বাড়ির কলো জাতা মারলে মুখে দিয়া পানি আ, আ, আ দেখাইয়া আয়। তুমি রাইত কলে কলে উঠিয়া পারা, খাতা অখান আটাইয়া কলে কলে বইয়া কইয়া দেখিও লা, আস্তে আস্তে, যেলা কেউরর ডিস্টার্ব অয় না। আর এশকে দুলুল্লাহ, আমি চিল্লা মারিয়া আইছি, আমি এই সেই মানি না, ইল্লাল্লাহ, ইল্লাল্লাহ, ডাইন বাউর মানষে কইরা, "বা খেসের রে, তুমার হকলতা বেকার দেই।" ওয়া রাজুলুন যাকারাল্লাহা খালিয়ান ফাফাজাত আইনাহু। আমার ভাই অকল, আমার বুজুর্গ অকল, কেউররে ডিস্টার্ব দিয়া না। হ্যাঁ, মাহল বনি যায়, খানকা অয়, তাহাজ্জুদ অয়, রোজা মাস অয়, তেরাবি অয়, ইটা তুমি একলা একলা, তুমার কারণে বাইর বউয়ে জানি কষ্ট পায় না, আওলাদে জানি ডিস্টার্ব অয় না, ইটা তুমার আর বন্দার, তো মাবুদর আর তুমার অইলো গিয়া প্রেমর খেলা নিশি বেলা, প্রেমর খেলা নিশিরে বেলা, গুপ্ত দর্শন হয়, ও প্রেম করলে নি কেউ কয়। দুনিয়ার ফিরিতিত কেউররে গাইয়া ফিরবায় নি বুলে, হান্নানর ফুড়ির লগে মোর প্রেম অইছে, গাইবায় নি? গাইবায় নি? মা বরঞ্চ মাতাইলে কার লগে মাতো আসলে বুলে, না, মোর বন্ধুয়ে গেদিছি, মিছা মাতরায়। হালাকে তুমার সলিমার লগে সম্পর্ক। দুনিয়ার অগুরে লুকাইরায়, লুকাইয়া মজা পাইরায়, ইন্টারেস্ট, গান্দা অগুরে। অবৈধ নাজাইজ যেগু। রব্বুল আলামিন সারা প্রেমর মালিক, তাইন ই সৌন্দর্যতা দিছইন, তান অগুরে লুকাও। প্রেমের খেলা নিশি বেলা, গুপ্ত দর্শন হয়, ও প্রেম করলে নি কেউ কয়। যত রাইত বেশি অইবো, হ্যালো বুলে, এবলা মাররা এখানে, সারা ঘুমাই যাউক্কা, বাদে দিবা, হে। আছে না নি মাত এখান? আচ্ছা, 12টার সময় হ্যালো বুলে, এবো ঘুমাইছইন না, দম দো। হ্যালো, হকলতা গেল, মোবাইল, ইগু মোবাইল নায়, ইগে মেয়েরে বাইল করিয়া বাগাই দে। গিয়ো, অত সুন্দর করি ফালিলায়, বড় করলায়। বিয়ানে উঠিয়া দেখো, নাই, তাই গেছেগি মোবাইলর লগে। অউ হালত নাই। মোবাইল, মেবাইল। আমার ভাই অকল। অউ যেগুর কারণে রাইত একটা হজাগ, এর বাদে কইতরা, "হ্যালো, এখন ঘুমাইছইন, নইলে আস্তে আস্তে মাতো, বাজান হজাগ।" ভালা কথা, সম্পর্ক, এশক তৌফিক হ্যায়, এশক, এশক ভারতী ভাষায় তৌফিক হ্যায়, গুনাহ নেহি, ইয়ে টুটা হুয়া তারা মাহে কামিল নেহি। আমার ভাই অকল, আমার বুজুর্গ অকল, এশকর তরিকায় অমন বেপারী, লাইন ছাড়া চলে না তুমার রেলগাড়ি। নবী আর বেটি মানষে অত প্রেম অইগেছে। ইউসুফ আলাইহিস সালামর কথা, আল্লাহ তাআলায় জুলেখার কথা কোরআনো আনিলাইছইন, মগর তারার লাইন ঠিক আছিল, লাইন ঠিক আছিল। অউ অখান কও না বুলে, "ও সলিমা, এক কাম করো, হুজুরে হাদিস পড়িছইন, তুমার জওয়ানি এক মেয়ে ডাক দিছে, তুমিও আগুয়াই গেছো, আস্তা কইছো না, আল্লার জাতরে ডরাও, দুইজন জুদা অইগেছো, আমার ইবা মৌজু নায় ভাই অকল। এরে, তোরে যে অত সুন্দর দিছইন, আমার জান যায়গি, তোর কারণে যে কুন্তা বুঝি না, খাওয়া দাওয়া নাই, এক কাম কর, এক হুজুরর বয়ান হুনছি, তুনো জাগাত নমাজো লাগি যা দুই রাকাতর, মুইও লাগি যাই। আর আল্লার গেছে তুনো ক, মুইও কইয়ার। মার বাপ ইতা সারা, সারার মালিক তো আল্লাহ। আমরা দুইওগুতার জুড়ন খান আল্লাহ তাআলায় লাগাইয়া দেউক্কা, তুন নমাজ দুই রাকাত পড়ছাইন, মুইও নু পড়ি। খোদার কসম, তুমার প্রেমটা আল্লার রেজা মোতাবিক অইযিবো। কও সুবহানাল্লাহ। রব্বে কাবার কসম। তাই কইবো, "হাছা নি?" বুলে, "কিতা মাতস বেটি, আইজ ওয়াজ হুনি আইছি।" ওই, এখন বাজানে কইন অইতো নায়, মাইয়েও কইন অইতো নায়, তোর আর আমার চাহিদা মোতাবিক তো অইতো নায়, দুইওগিয়ে প্রেম করিয়া বাগা লাগবো, বাগা বাগিয়ার না। রাইত কইয়ার বাতরে কলে কলে, যে আল্লায় তোর নাক মুখো অত মায়া দিছইন, জান উড়িয়া যায়গি দেখলে, অউ মালিকর গেছে তুনো কছাইন, আমিও কই, কইয়া দেখিও তুমার কলবো কিলা নূর ফুটে, কিলা আসর অয়, কও সুবহানাল্লাহ। ফুটিবো না নি কছাইন? আমরার ভাষায় এক মাত আছে না নি, যে ইনু কুন্টাইয়া আছড়িয়া লাভ নাই, মালিকর গেছে যাও, কইন না নি? কিতা রে বা? বুলে, "জি না, আমি আইছলাম অলা অলা, আপনার অউ কাঠর টুকরা খান নিতাম।" বুলে, "যাও নেওগি।" আর ম্যানেজারে কইবো, "মুই জানি না, মালিকর গেছে যাও।" ভাই অকল, ই মাত অনু থাকউক, আপনারা আমার লগে মহব্বতর সাথে খালি আমিন কইও। এলাহি, মায়ার নবীর কাছে আল্লাহ, আমরা হকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ, আমরারে দেখাও। আল্লাহুম্মা আমিন। যেরা দেখছি বারবার আল্লায় নসিব করউক, যেরা দেখছি না আল্লাহ তাআলায় আমরার লাগি অন্তত একবার নিয়া দেখাউক। সর্বোচ্চ মাত অইলো গিয়া, রাইতরে ওঠা আমি উঠি যাইও। বারো, আল্লারে আঞ্জা করি ধরিয়া বেরো। বারো যেমনে উঠি মারবায়, আল্লারে বেরি লইবে, এখানে কুনু বেরাইতা পারতা নায়। আল্লায় কইছে বেরি লইবো আমারে, আমি ইগু ছাড়া এক ফাড়াও মারতাম নায়। কও সুবহানাল্লাহ। ওয়া কানা হাক্কান আলাইনা নাসরুল মুমিনিন। বাকি সারা আমল তুমার অউ রান্দায় মেশিনে, শীষ কাগজ দিয়া অলা পালিশ করইন না নি? সারা আমল আখলাক নবীজির গড়গড়নে করবায়, আর বারো আল্লারে বেরো, বেরি লইবায়। আর যদি মারতায় পারো 13, সাব্বাস, খেলা হবে। 13 যেমনে যাইবায়, 13 কইতাম নি, দমকলেতে জফো নাম, তাহাজ্জুদ 6 রাকাত, 12 রাকাত পড়িলে যা পারো। দমকলেতে জফো নাম, জফো খালি হরমুদাম। বাড়ির কলো যাতা মারবায় পানি আইবো, তুমি তুমার কলো 6 রাকাত, 8 রাকাত, 12 রাকাত পড়িয়া, আর কলে কলে আল্লার প্রেমে লা ইলাহা ইল্লাল্লাহ যেমনে আরম্ভ করবায় 13, ইনশাআল্লাহ। দমকলেতে জফো নাম, জফো খালি হরমুদাম। উপর কুটায় রাজমন্দিরে লাগাইয়া তালা, দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। দমের উপের বাড়ি ঘর, দম ছুটিলে সব পর। ও ভাই, দমের উপের বাড়ি ঘর, দম ছুটিলে সব পর। আন্দিয়ারা কবর তুমার হইবো উজালা। দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আর হদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। হদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। কলবুল মুমিনিন আছইন আরশে আল্লাহ, কলবুল মুমিনিন আছইন আরশে আল্লাহ। দমে দমে পড়ো জিকির আল্লাহু আল্লাহ। নজর বকদম হরদম আল্লাহ আল্লাহ, নজর বকদম। বুজুর্গ অকলর সব থাকি বড় আমল কয়েকটা থাকি একটা আমল আপনারারে কইয়া দিয়ার, অলি আর বুজুর্গ অকলর লগে যদি হাশর অইতে চাও, এই আমল বানাইতে চাও, নজর বকদম, সব সময় নিগা নিচে রাখিও, চউখটা কান্দাত রাখিও যেন ফাড়া পড়ে। ইগু বুজুর্গ অকলর আদত, আহলুল্লাহ অকলর আদত। ইনশাআল্লাহ বউত গুনা থাকি বাঁচিবায়। কার ফুড়ি, কার মেয়ে, কুনবায় কিতা ফিন্দিয়া যার, ইতা থাকি আল্লায় বাঁচাই লইবো। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লাহ দিয়ে অনিচ্ছায়, আমরার ইচ্ছায় নায়, খুজিয়া মাঙ্গিয়া নায়, ইসলামর দৌলত দি, ইমানর দৌলত দি, আর নবীজির উম্মতে মোহাম্মদী বয়ানা বানাইছইন। আমরারে হায় রে রহিম নামে সার, হায় রে করিম নামে সার, সেই নামেতে উদ্ধারিবা যত গুনাগার রে করিম নামে। অউ বেডরুম থাকি আল্লার আরশে আজিম থাকি পয়লা আসমানো আইয়া প্রত্যেকটা দিন রাইত আমরা গুনাগার অকলর কারণে আমি যেতা আয়াত পড়ছি, ইতা সারায় জমাইয়া মাত অইলোগি, আল্লায় অত বড় নিয়া ফালায়। দুখ পাবো না, কইন, "হায় রে হায়, আহ, আহ, উফ," নিয়া ফালায় না, কইন, "হায় রে হায় রে, আমার বন্দাগুরে দিছি, আমি জন্নতো তারে সামনে লইয়া নবীজিরে তিলাওয়াত করাইতাম, দাউদ নবীয়ে তিলাওয়াত করতা, আমি তিলাওয়াত করতাম, আর ফুর্তি আর ফুর্তি আর খালি বড়াই করতাম আমার মোহাম্মদী ময়নাগুন্তরে লইয়া বেটাইগুন্তরে, ইগুতা দুজখো যারগি, আহ, অউ পয়লা আসমানো আইয়া কইন, "هل من سائل أعطيه، هل من مستغفر أغفره"। অতা আওয়াজ লাগাইন। রাইতকুর দুই অংশ গুজরিয়া যাওয়ার বাদে এক অংশ থাকতে সময় আল্লাহ অউ টাইমখানো উঠি আমরা সারা লাগিয়া শর্মিন্দা অইয়া জিকির আজকার, নফল ইবাদত করার আর গুনা থাকি মাফি চাইবার তৌফিক দান করিও। وآخر دعوانا أن الحمد لله رب العالمين। আল্লাহ, আমি সহ আমরা যত আছি, আমরারে জন্নতি না বানাইয়া দুনিয়া থাকি নিও না। চান্দা উন্দার মাত আছে নি? মাশাআল্লাহ। চান্দা দেও তেবো।